ขอบคุณนะแม่เน่อ ขอบคุณปี้น้องสันกะวานตวยนะครับ ลอน วันนี้ซึ่งเป๋นวันดี ปางระมิงปี้น้องก็จะแผ่ ตึงบ่ว่าคนเฒ่าคนแก่ ได้มาแว่ทำบุญตวยกั๋น เจ้าเฮย มาแผวบ้านสันกะวาน มางานร่วมงานนะแผวบ้านนาหนองคอก ปากั๋นนะมาแผวงาต้นกอก มาบอกว่าจะมีงานบุญ กิ๋นตานหมดใส่เป๋งว่าเป๋นมังกาละ ไพมันบ่มาสูญ เขตเจียงใหม่ เขตละปูน นักศีลนักบุญมาบำรุงจ้วยกั๋น อย่างฟ้อนหลายหมู่บ้านก็เดินทางมาแผว ละบึดมาตอนว่าจะฟ้อนถวายเจ้าอ้าย คณะจ้างฟ้อนวันนี้เปิ้นมาแต่งหน้าแต่งต๋า นุ่งชุดหน้าผ้าไหม มานี่ เปิ้นจะมาตึงแก่งตึงเฒ่า เจ้าภาพเก๊าก็มีนิ่งจัดหลาย เวลามันปอลาปอขวาย เจิญนายิ่งจะยังอำอิงปี้น้อง หื้อไปกิ๋นข้าวกิ๋นป๋า พ่องเวลาขวายมาจ่อมพร้อมมา เรียนเจิญนางอำอิงปี้น้อง หื้อไปกิ๋นข้าวตอนสัก เรียนเจิญนาตึงน้องตึงปี้ สำหรับมาวันนี้มากิ๋นตานางร่วมกั๋นนา ขอบคุณนะเจ้าภาพมังโรงทานนะ ของข้าวของหวานบริก๋ารตี้นี้ ของกิ๋นดีๆ ลำๆ มีแผวส้มตำ มีแผวยำ มี นี่แหละเนาะ ฟังกระจ่างซอนะ มันบ่อิ่มต่างต้อง เจิญปี้น้องเวียงต้าก๋าน ปี้น้องหนองคอกกิ๋นข้าวตอนตวยกั๋นนะเจ้า นายมนต์นะเจ้าของเรียนเจิญกิ๋นข้าวเสียก่อนนะ ตะวันนะตั้งตอนนะ ปี้น้องตังหลาย เวลานะมันลามันขวาย เรียนเจิญนะยิ่งใจ๋กิ๋นปังกิ๋นข้าว จ้างฟ้อนบ่าเดี่ยวเปิ้นมา เวียงต้าก๋านเรียนเจิญเสียก่อน นี่แหละน้ำจ้างฟ้อนคนงามเจิญกิ๋นข้าวกิ๋นน้ำ เรียนเจิญนะครับ ใผจะไปแอ่วผ่อผ้าก็เรียนเจิญร้านแม่สายทองเน่อ เริ่มต้น 25 บาท มันเถิงกะเติงเวลาผ่อนาฬิกาควายมาจ่อมฮ่อม เรียนเจิญศรัทธาปี้น้องได้ไปกิ๋นข้าวและกิ๋นป๋า ปี้น้องดงป่างิ้ว ปี้น้องสันโป่งนะครับ เรียนเจิญเน่อ เจ้า วันนี้นี่เปิ้นเป๋นเจ้าภาพงานเนาะ เจ้าเฮย มันเถิงละกะเติงเวลา กะผ่อนาฬิกาละควายมาจ่อมฮ่อม ขอกราบเรียนเจิญคนฟังปี้น้อง ไปกิ๋นข้าวตอนตวยกั๋นลำลำ สวัสดีครับ ของกิ๋นละมีนี่ปันเลอะเลือกต๋าม เรียนเจิญเข้าตังในครับ และจะกิ๋นละบะยัง ตำบลแม่ก๊าปากั๋นมาฟัง ตำบลบ่าขุนหวาน ดงป่าซาง ดงป่างิ้ว งานบุญศรัทธาเปิ้นมาจ้วยกั๋น วดเจิญปี้น้องกิ๋นข้าวน้ำ ยามตอน คนเหง้าหาบหนัก คนหลอกหาบเบา เหง้าไม้เส้ายาวยาวนะ มาจ้วยกั๋นหาม วันนี้มีกิ๋นนะมีตาน วัดวางอาราม จ้วยกั๋นหอบกั๋นหิ้ว ปางกั๋นมาหลายต๋ำบล ก้าแผวปี้น้องดงป่างิ้ว เจ้า จีมละน้อง ปี้น้องดงป่าซาง ปี้น้องดงป่างิ้ว จ้วยกั๋นหอบกั๋นหิ้ว กับเปิ้นมาจ้วยเหลือ คณะศรัทธาละบ้านใต้บ้านเหนือ ขอบคุณข้อมูลไปตางป้อจ๋า ป้อจ๋ารักเขียนใบรายก๋าน ยื่นขึ้นมาเป๋นโรงทานตังหน้า ยังสอขอบคุณป้อจ๋าเปิ้นส่งรายก๋านคืนมา ป้อจ๋านี่เป๋นป้อแก่วัดเฮาเนาะ เจ้า ของกิ๋นโรงทานก็มีนี่ปานเลอะ เลือกต๋ามใจ๋เต๊อะ มีตึงจิ๊นตึงป๋า ป้อครอบแม่ครัวเปิ้นได้ตกแต่งดา ยกเอามาเลี้ยงคนหนุ่มคนเฒ่า กิ๋นบ่นัก กิ๋นบ่หลาย กิ๋นบ่เอาใจ๋ ตังเจ้าภาพเก่า จีละนะ อาหารก๋านกิ๋นนะมีนิ่งจาดนัก เปิ้นเอามาต้อนรับมาขอบคุณนะน้ำใจ๋ ศรัทธาบ้านเฮาเปิ้นหลาย มีน้ำใจ๋มาตึงสองหมู่บ้าน หมู่นึ่งบ้านสันปุง ก็มาต๋ำบลนะแม่กา ปากั๋นมาหลายล้าน ขอบคุณแผวผู้นำมาหมู่บ้าน ป้อหลวงประพันธ์ตระกูลคำพิวงศ์ เจ้า ตึงบ่ว่าหมู่นึ่งกับปี้น้องสันปุง หนตางมันโล่ง เปิ้นกะเติงหากั๋นนะ หมายมีป้อหลวงประพันธ์ เป๋นผู้นำนะของหมู่บ้าน ขอบคุณนะผู้ช่วยสองคน ผู้ช่วยสิริพงษ์ได้ติดต่อเฮานั้น เจ้า จีมละน้อง ผู้ช่วยสิริพงษ์ รู้ฉลาด ขอบคุณนะมากนักได้ติดต่อประสาน ติดต่อแจ้งซอกับคณะทีมงาน แจ้งซอลูกหลานเฮาได้มาฮับใจ๊ เป๋นเจ้าภาพโทรไปขอติดต่อแจ้งซอจากจังหวัดเจียงใหม่ จันทิพย์พันนี อยากได้มาฮับใจ๊แหมปื๊ดฟังอินเหล่าฟังคอ ครับ ขอบคุณตางผู้ช่วยเฮาตวยเน่อนะครับ เอิ้นติดต่อจ้างซอจ้างปี่ สำหรับผู้ช่วยบ้านเฮามีสองคน ผู้ช่วยสิริพงษ์ได้ดำเนินก๋าน เพราะเป๋นผู้ติดต่อประสาน เอาจ้างซอกิ๋นหวานตานตอม มีงานบุญมาร่วมสร้างประโยชน์ มีผู้ช่วยไพโรจน์นามสกุลศรีล้อม จี ฮัลละน้อง มีผู้ช่วยไพโรจน์นะศรีล้อม กิ๋นหวานตานตอมมาตึงบ่มีปัญหา มี อบต. บุญส่งปัญญา ปางกั๋นมากิ๋นตานงานวัด มีป้องอาจ๋ารย์วิทยา มหาวันนะเจ้าของต้อนรับ ปายบ่ปอนะ มีป้อแก่วัดนะ ป้อจ๋าลักษณ์นะ ก็บ้านเฮา เจ้า ว่าจะขอขอบคุณนะแผวป้องแก่วัด ป้อสุดนาทีลักษณ์กะสิงห์โคตรเหมือนกั๋นนะ แล้วหมู่ 7 ดงป่างิ้วแถมกำตำบลมาคุณบ้าน เน่อนายน้องเนา จ้างซอนะจะอู้จ๋นสุด มีต้านกำนันก็ประยุทธ์เป๋นเก๊า เจ้า จี ป้อกำนันนี่ลอ ป้อกำนันประยุทธ์ ชัยประสิทธิ์ จ้วยกั๋นออกความคิดและจ้วยกั๋นออกความเห็น เพราะว่าศรัทธาละเปิ้นเป๋นคนใจ๋เย็น ละเปิ้นต้องก๋านจ๋ำเป๋นนะปากั๋นนะมาจ้วย บ้านเฮาละบ้านสามัคคี มีป้อบุญศรีเปิ้นมาเป๋นผู้ช่วย คณะศรัทธาใผก็หันโดย ปากั๋นมาจ้วยหลายคน ครับ ต๋อนนี้เรียนเจิญคณะจ้างฟ้อนเฮาตังในวัดเลยเน่อ เปิ้นว่าของอย่างอี้เฮาบ่จ้างกะจะว่า เปิ้นว่ามืดฟ้าปามากับฝน ศรัทธาสองบ้านแยกสองตำบล เจ้า ปากั๋นมามากต๋าหลายหน้า ดงป่างิ้ว ตำบลมะขุนหวาน หมู่ 1 สันโป่ง นี่ตำบลแม่กา อ๋อ วัดเดียวสองหมู่บ้านสองตำบล วัดหนองเต่าคำนี้เป๋นวัดเก่า เจ้นแก่งเจ้นเฒ่าตำบลมะขุนหวาน แต่วัดเฮามันตั้งอยู่ใจ๋ก๋าง มะขุนหวานมันกับเกิ่งแม่กา เจ้า เลยจ้วยกั๋นสองตำบล ตึงบ่าหื้องับจ๋นปู่ลุงแม่ป้า สมัยตะก่อนมันเป๋นเหล้าเป๋นป๋า เข้าสองหมู่บ้าน เข้าสองชุมชน มีกิ๋นมีตาน เปิ้นเลยมีเจ้าภาพมานักขนาด จ้วยกั๋นสนสน ขนาดโรงทานยังมาตั้งหลายโรง หน้าบุญกุศลจอดจ้ำ ขอบคุณเจ้าภาพโรงทาน ตระกูลมณีจันทร์แม่กาบแก้วเฮานั้น อ๋อ โรงทานแม่กาบแก้วนะเจ้า จีมหลายคนเจ้นลม อยากขอขอบคุณโรงทานแม่กาบแก้ว ต่างได้มาแอ่วพร้อมลูกพร้อมหลาน ตระกูลว่ามณีจันทร์เจ้าภาพโรงทานก็ยกเอามาเลี้ยง และขอบคุณแผวแม่ลาวอน ป้ออรัญเงินทองตึงบ่เสี้ยง เจ้าภาพใจ๋ดีเปิ้นยกเอามาเลี้ยง วันนี้กิ๋นต๋ามสบาย คุณแม่ลาวอนและคุณป้ออรัญ กิ๋นป๋าอาหารได้เกียมมาจัดหลาย อ้ายจันติ๊บตั๋วจะกิ๋นอันใด ป้อขอบแม่ครัวเปิ้นตึงยกมาหื้อ เจิญเจ้า เจิญเจ้าต๋ามอัธยาศัย กิ๋นต๋ามสบาย บ่ต้องจกเงินซื้อ ขอบคุณครับ หั้นละเนาะ บันเทิงมันเถิงเวลา ผ่อนาฬิกาควายมาแล้ว บ่ตันฮู้คิง ปอ 11 โมงป๋ายแล้วตาอ้ายต้า ลวดเจิญศรัทธากิ๋นปังกิ๋นข้าวควายมาแล้วเล่า ปี้น้องตังหลาย เรียนเจิญกิ๋นข้าวกั๋นก่อน เจิญจ้างฟ้อนไปพักผ่อนตางใน ไหน แม่นายจ้างฟ้อนเปิ้นหลายใส่สบายเป๋นหมู่ ตึงบ่ว่างสันหาวงานเลี้ยงเวียงตาก๋าน มากิ๋นมาตานจ้วยกั๋นนะจาอู้ จ้างฟ้อนปากั๋นมาเป๋นหมู่ เปิ้นมีงิงรถราง เปิ้นขับมาส่ง แหมกำตึงบ่าว่างน้องคอกสันต้นกอกสันกะวาน เปิ้นมางานร่วมงานสันป่าตองสันปง สันกะวานบ่าว่าเวียงตาก๋าน แม่บ้านเปิ้นก็งามแต่งตั๋วเป๋นจ้างฟ้อน บ้านใดตี้เป๋นสันก็จะเป๋นสันหมด เจ้า บ้านใดตี้เป๋นดงก็จะเป๋นดงหมด โอ้ แต๊ ดงป่าซาง ดงป่างิ้ว เจ้า อย่างสันเนี่ย สันหมาก สันหยังก็สันฮาว สันฮาว สันกะวาน สันกะวาน สันหมากกับตอง เนี่ย ขอกราบเรียนเจิญกับศรัทธาปี้น้อง กลับไปกิ๋นข้าวตอนตวยกั๋นหลายๆ ขอบคุณละเจ้าภาพโรงทาน ยกมาเลี้ยงตึงแม่ญิงป้อใจ๋นาย เจ้าแม่นีคุณจรัสศรีดีทิศเป๋นเจ้าภาพ มีคุณนงรักนามสกุลเพ็งคำ ของกิ๋นล้ำๆ ก็เอามาบริจาค เกี่ยวมาหลายหม้อหลายโก๋ยหลายถาด เป๋นเจ้าภาพเปิ้นเอามาสู่ คนฟังเลือกต๋ามใจ๋เต๊อะ จะกิ๋นละบ่าหยัง และคุณยุพินขัตติยะแหมท่าน มีตึงของว่ากับมีตึงของกิ๋น คุณยุพินเปิ้นก็มา คุณจรัสศรีเปิ้นตึงบ่กั๋วเสี้ยง ตระกูลดีทิศมากิ๋นตานตวยกั๋นนา ขอบคุณนะแผวคุณนะนงรัก นามสกุลนะเปิ้นว่าเป่งคำ ขอขอบคุณนะแผวร้านป้าพันธุ์ สมุทรปราการ เป๋นร้านเภสัช เจ้า ข้าวคลุกกะปิ เอามาเลี้ยงแน่นอน มีคุณอุดร คุณอุดมเน่อเจ้า ตระกูลแก้วทาได้เป๋นกั๋นนะเป๋นเก๊า มีป้อมานพแม่ทองพูนแถมก่อน นาย ป๊อบนี้เปิ้นมาเลี้ยงข้าวตอน ได้สละเงินทองนำมาเป๋นเจ้าภาพ อบต.บุญส่งแม่เลี้ยงทัศนี ยังมาใจ๋ดีเจ้าลอง เป๋นเจ้าภาพโรงทานเลี้ยงตึงข้าวตึงน้ำ ตระกูลปัญญานี่ร่ำรวยเข้าของ และมีเจ้าภาพแหมท่าน จื้อว่าคุณนิชชาพร หนอง เจ้าแม่หนอง ซุ้มบัวทอง นามสกุลท่าน มีคุณแม่ประนอมนามสกุลใจเสน เป๋นกั๋นเองเอามาเลี้ยงจาวบ้าน และคุณแม่ลำดวน หนองลายแหมท่าน เอาโรงทานนี้ก็มาสู่ ปี้น้องหนองลายอี้ แฟนๆ ขอ นามสกุลเนาะ แผวคุณแม่จันแรม เตปิ่นแหมคนแหมท่าน ขอบคุณนะเจ้าภาพ เปิ้นมาจ้วยกั๋น ของคาวของหวาน บริการเรียบ กิ๋นกิ๋นนะตานตาน บ่ใจ้ของย่อยย่อย เงินปันนะเงินร้อย เอามาฮอมกั๋นนะ ห้องก็ฮอมมา 10 บาทนะ 20 บาท มาเป๋นนะเจ้าภาพ มาตั้งโรงทาน สาธุ สาธุ อนุโมทนา คณะศรัทธาบ้านเฮาทุกท่าน ปี้น้องสันปง ตึงจายตึงญิงแป๋ง ขนมจีนตังจายแต่บ้านน้ำยางน้ำงิ้ว ก็ตึงเหมาะล้ำ โรงทานก็ปี้น้องสันปง แหมกำ แม่เลี้ยงแต้วก็มาบริการ ขอบคุณแผวตังนานใหญ่ ปี้น้องสันปงเลี้ยงขนมจีน เจิญท่านไปกิ๋นเต๊อะ ป้อเฒ่าแม่อู ใผอยากข้าวเงี้ยวน้ำส้มก็เจิญได้นะครับ เลี้ยงตึงคนผอม เลี้ยงตึงคนตุ้ย ละอ่อนนุ้ยนุ้ย ก็เจิญไปกิ๋น ขอบคุณปี้น้องสันปง โรงทานเลี้ยงขนมจีนนา เจ้าแม่แนว ขอบคุณแม่เลี้ยงแต้วและหนานใหญ่ ข้าวเงี้ยวน้ำส้มและมีคุณอุทัย จะบอกหื้อตั๋วปี้อาย และคุณทองพูนแหมคนปี้ไทย กันทายศนามสกุลเปิ้น แต่นาขอยกมือไหว้ขอไปมือสา อนุโมทนาตานกับเจ้าภาพ น้ำส้มน้ำหวานน้ำชากาแฟ เปิ้นน่ะเทคแคร์เลี้ยงปี้เลี้ยง มีกิ๋นน่ะมีตาน ขึ้นล่องกะสะทางปี้น้องไปตึงหากั๋น บ่ว่าบ้านไก๋ บ้านไก๋ บางห้องเปิ้นก็ต้อยมาฟัง นี่ท่านดีจันทร์ติ๊บมาพันนี่ได้มาส่อมาห้อม ขอบคุณป้อกำนันประยุทธ์นะนักหนา พร้อมกับมาศรัทธาตึงสองหมู่บ้าน แป๋งผามซอเปิ้นมาจ้วยกั๋นปัง มันยังนำมาหุ้มขนาด แหมกำป้อบ้านนาแม่บ้านนายกเอาเต็นท์มากาง บ้านเฮาจ้วยกั๋นนะเป๋นจุมเป๋นหมู่ แป๋งผามซอก็ตึงกว้างตึงกว้าง เปิ้นจ้วยกั๋นแป๋งผาม ย้องแผวสายรุ้ง อาเจ้ามาหันผามซอตกใจ๋ สะดุ้งติดแผ คนเฒ่าคนแก่ คุณป้อคุณแม่ขอหื้อร่ำรวยหน่อย เจ้าแม่นา เปิ้นมาจ้วยกั๋นดาขันตะวาละเน่อ ครับ โอ้ จ้วยกั๋นแป๋งขันตั้งจ้างซอเนาะ เจ้า โกยตี๋นจ๊างเหมาะขนาด โกยตี๋นจ๊างมาคนแผวสวย ขอหื้อร่ำรวยเน่อปี้น้องจาวบ้าน มาจ้วยกั๋นดาก็มาจ้วยกั๋นฮ้าง แป๋งขันตั้งได้ดูแลใจ๋ใส่ แต่เนาะแป๋งขันตั้งหื้อตั้งจ้างซอ ข้าเจ้ามาผ่อตึงบ่หื้อได้ขาด สวยมากสวยปู้คิงข้างจักไทย เงินปัจจัยเปิ้นก็ใส่ไว้พอ เปิ้นแป๋งผ่ามซองมันอะหยังมาต้องแดด ตึงบ่ส่องตึงบ่มีปัญหา เปิ้นเป๋นแบบมาตรฐาน ตังหน้านำมาเสริมแผวขานา แม่นา เปิ้นเสริมแผวขา เปิ้นกั๋วมันบ่ฮ้ม เจ้า กั๋วแดดจะลวงหาจ้างซอเนาะแม่เนาะ ขอบคุณนะปี้น้องนะ เปิ้นมาจ้วยกั๋นนะ หน้าปะลำตึงบ่ซ้ำบ่จุ่ม เปิ้นแป๋งหน้าประตู๋โขงเจิญ เปิ้นน่ะห้อยกลม เพราะจะใก้เดือนนี้ หลายคนเจิญนะปี้น้องไปปู๋จากลมมา ลอยกระทงมันจะเข้าเดือนนี้ นี่เป๋นไปลอยกระทงลวดปู๋จากลมห้อยไว้ อ้าว แต่มาเมินละเน่อ จะได้ลอยกระทง ใผจะร่วมทำบุญไปปู๋จาก ลมแก่นรัตดาแม่ คือปู๋จากลมไปแขวน และยัง 59 ตุงสืบจะต๋า 12 ราศี ตุง 12 ราศีก็มี สีแดงนา เจ้าแม่นา เจิญจวนศรัทธาปู๋จาบริจาค ครับ แก่นละ 59 บาทนะแม่เน่อ 59 บาท ใผจะเขียนจื้อเข้าใส่ก็เขียนได้ มีตึงสีเขียว สีเหลือง สีแดง ราคาบ่แปง 59 บาท เจิญจวนศรัทธาโยมญาติไปร่วมบริจาคเป๋นเจ้าภาพได้เน่อ ลองแป๋งปู๋จาเอาโคมไปแขวนตุง 12 ราศีมีอยู่ วันลอยกระทงอ้ายตึงบ่ไปไหน จะไปกดกระทงไหนตี้ขัวดงปางงิ้ว มาจ้วยกั๋นหอบหอบมาหิ้วหิ้วใส่ดงป่างิ้วดงป่าซางเหมือนกั๋นนา เพราะเปิ้นน่ะจะจัดเดือนนี้จะลอยกระทงตวยลำน้ำงาม กำแม่กำจะกิ๋นจะตานจะต๋ามแผวปะติ๊บ เพราะว่าสายบ้านเฮามีของเก่าโบราณ เจ้นดึกดำบรรพ์นะ เหมือนเจ้นอดีต เปิ้นอู้เถิงฮอยเถิงฮีต สมัยตะก่อนว่าพระเจ้าเลียบโลก มีบุญพระเจ้ามาโผดแผวพระธาตุต้งตุ่ม นับเป๋นแดนบุญสันป่าตองตึงลง พระเจ้ามาโผดแผวพระเจ้าต้งตุ่ม นับเป๋นนาบุญของศรัทธาปี้น้อง ต๋ามดวงบุปผากำมลาดอกซอง เฮาได้เล่าย้อนเถิงอดีตปางหลัง วัดเฮาก็ซ้ำเป๋นวัดเก่า เลยใส่จื้อว่าวัดหนองเต้าคำนา เจ้าแม่นาน วัตถุโบราณอะหยังก็ตึงมีมา ประวัติวัดเปิ้นว่าเดือนดับเดือนเป็งเต่ามันออกตี้หนองไห้อี้ลอ เจ้า เป๋นเต่าสีทองเนี่ย มีประวัติกะอดีตปางหลัง สักการะหักพังเจดีย์พระธาตุ ของเดิมของเก่าก็มีนักขนาด มีตึงพระคงก็มีตึงพระรอด แต่กายังเป๋นสำนักวัดวา ต๋อนตี้ยังบ่เป๋นวัดเตื้อ วัดเฮานะ เป๋นวัดนาโบราณ มีกิ๋นนามีตานเมินนานขนาด สมัยตะก่อนต้านเจ้างางาว่าต้านได้มาสร้าง มาทำมา มันเป๋นนาหนองน้ำเก่า ซ้ำมีหลังพระวิหาร เปิ้นนาฮ้องว่าหนองเต่า คำเดือนดับเดือนเป็งนะ มันจ้างมีเต่า ต๋ามตี้กับประวัติหนหลัง จ้างสอนลูกหลานจะได้มาเล่า หนองน้ำมันซ้ำมีเต่า บ่กองเดือนดับเดือนเป็ง คนเฮาปากั๋นมาวัด ยับบางห้องก็ไปสัตตาหิน วันศีลเดือนดับเดือนเป็ง ซ้ำไปหันใส่เต่า เปิ้นฮ้องว่าเต่ามงคลนะ ขึ้นมาตังบนออก คนแก่คนเฒ่า เอ็นดูปี้น้องบ้านเฮานำมาสัตหันเต่า หลังคำมา คนไทยนะว่าหลังสีทองนะ เพราะกระดองมันมีสีมีสันนะ คนเมืองฮ้องว่าสีคำ เลยใส่หนองเต่าคำนะ เต้าฮอดบ่าเดี่ยว เลยเป๋นตี้มาจื้อวัดวาอาราม บ่าเกี่ยวสมควรดีเกี่ยว ได้สืบทอดมาเต้าฮอดบ่าเดี่ยว เพราะบารมีพระครูไพบูลย์ พีระพงษ์ ได้มาสร้างมาก้ำจูอุดหนุน เจ้าอาวาสเพราะมีต๋นบุญ พระปลัดรัชพล รองเจ้าอาวาส พระครูไพบูลย์นาทีเด้อ พงยกมือพนมมาขอก้มมาน้อมกราบ ต้านเจ้าเป๋นเจ้างางาวาส เป๋นตุ๊กเจ้าพัฒนา ฐานะและมีต้านรอง เจ้างางาวาส พระปลัดรัชพล จะยกมือสา หรือตุ๊กปี้ต้นนั้นกา นักพัฒนาวัดวาบ่ขาด พัฒนาดูแลบ่หื้อมีบาดแผล หื้อมันบุบมันขาด จ้วยกั๋นกำมาปัดมากวาด ต้านเจ้าอาวาส ภายในรวมใจ๋ศรัทธา มากึ๊ดมาสร้างลูกศิษย์ก็หลาย นักหลาย บ่ว่าเมืองนอกและประเทศไทย ต่างเอาปัจจัยมาจ้วย ตั้งคนนามาหื้อมาหอม สลังเข้าของสะสังลังซุย ปี้น้องบ้านเฮาหลั่งไหลมาจ้วย วันนี้มีงานทำบุญ จ้างสองสอเมื่อตะเจ๊า ตึงบ่หื้อฝูงมันนามาสูญ เฮานั้นจะขอขอบคุณลวดขอสุมาน้องปี้ เจ้าจะขอกะสุมาอภัย ว่าไปเล่นไปกะตวยหมู่จ้างปี้ จันเต็มกับตึงพันนี้เตื้อกำบ่ดี สอมา จ้างสอขอก้มน้อมกราบพญายมราช ขอจุ่งเมตตา ปั๋นโจคหื้อปี้น้องศรัทธาตี้ต้านได้มาตานฮ่วม สุมังแผวปิดนะสังหนู มาผ่องมาดูจัดกั๋นเป๋นส่วน วันนี้สัตว์หังกิ๋นฮ่วมตานฮ่วมไผจะไปไหน ไปจุฟังสองพันนิ่งจันติ๊บ ขอแม่ได้คิดฮักเหมือนลูกเหมือนหลาน กำบ่ดีนะมาซอบนผาม ไอ้ก็กั๋วเป๋นกำซ้อนบาป ลิ้นบ่มีดูหลุดหลุดไหลไหลหลอน เตื้อกำได้ซอบ่สุภาพ ขออย่าได้เป๋นกำเป๋นบาป เตื้อเป๋นกำหยาบกำคาย ต๋อนบ่ายปี้น้องจะได้ฟังจ้างซอนั่งถามจ้างซอบ้านไก๋ เสียงก็ม่วนโชว์ลีลาลวดลาย เพราะเป๋นจ้างซอผู้ใหม่ จ้างซอจะขึ้นมาบนผาม คนน้ำใจ๋งามบ้านไก๋บ่ไก๋ เขานั้นจะมารับใจ๊บ่ว่าอินเหล่า ฟังคำจ้างซอนะจะซอเต๋มตี้ สำหรับวันนี้ตึงบ่าลี้จากกั๋นนะ ต๋าวันนะก่อนมันลงยัน ยังจะมีเสียงเพลงแถมต่อ จ้างซอจะได้บรรเลง จะมีเสียงเพลงเอาใจ๋แม่ป้อ กับคนดูคนผ่อ บึดจะขึ้นมาซอสตริง กันว่าเฮาซอเข้าปี่ นั่งอย่างอี้เปิ้นว่า มานั่งนิ่มๆ แหมบึกแล้วเฮาจะซอสตริง แล้วเฮาจะได้เต้นม่วนๆ บทนี้ว่าเจ้าของงามลา ปี้น้องเอางาเป๋นนาสวน จ้างปี้น้ำไหลบ่ได้บวน จะพักกิ๋นข้าวสักกำมา ขอบคุณประธานแม่บ้าน สตรีแม่บ้านจ้วยกั๋นทำอาหาร มีตึงน้ำส้มน้ำหวาน ยกมาบริก๋านวันค่ำ ขอบคุณกลุ่มแม่บ้านสตรีบริก๋าน ญาติดีปะเลี้ยงข้าวเลี้ยงน้ำ ของกิ๋นเมื่อตอนหมอลำเปิ้นเกียมไว้ข้างเวที เอ็นดูจ้างปี้นะแม่เนาะ เฮาจะขอพัก อยากกิ๋นข้าว สักกำ บ่ใจ้จะลักหนี จะขอปลงวางสักที เพราะเอ็นดูจ้างปี้ใค่อยาก กิ๋นข้าวแล้วอย่าฟั่งไปไหน เจิญกั๋นได้นะปี้น้องเด็ดขาด ไปแอ่วผ่อเต๊อะนะ เปิ้นมีนะตลาด เปิ้นมาขายของนา ริมตางมีตึงของกบ ของเกี้ยวตึงเสื้อตึงติ๋วนะ เปิ้นบริก๋าน แม่เลี้ยงสายทองเจ้าของร้านคนงาม เปิ้นบริก๋านผ้าถุง ของใจ๊กะตึงมี 25 บาทนี่แม่เน่อเริ่มต้น พูดราคาบ่แปงเพราะราคาถูก ของใจ๊ชุดนางงามงาม เจ้า มีตึงของครบ ของเกี้ยวตึงเสื้อตึงติ๋ว แม่จะเอาสีหยัง สีขาว สีแดง สีเขียว สีดำ ชุดใดก็งามราคาก็ถูก ตะกี้จ้างปี้ไปยุบสะยุบสะชุดกระโปรงยาวหั้นเหรอ อ๋อ จะซื้อหื้อแฟนกะเจ้า ซื้อใส่เองบ่ ขออย่าได้เป๋นนากำมลทินนาขอดมันนาขอจุ่งเป๋นจันทร์ อุตมะตานขอจุ่งเป๋นญาณอันสะเปาเล่มกานำปี้น้อง เจ้าข้าได้ป๊นจากว้าวุ่น ก็ขอหื้อลุล่วงป๊นไปสู่เวียงแก้ว อันเป๋นตี้แล้วก็คือว่านิราปานตี้บ่มีมาร บ่มีต๋าย มีเกิดเป๋นตี้ประเสริฐ ก็คือว่านิพพานา จะล้นว่าปุคคละนักก็หนอปี้น้องมาตั๋วนา ยามเมื่อผู้ข้าได้มาสอหื้อฟังกายะ กำมังนักก็หล่อนว่ามันนาพังพาด มโนจามาศจะหล่อนว่าจีผิดหน้าไป ขออย่ามีภัยเตื่อมนำมาผู้ข้า สัปปะวาตาจุได้ดี สะแม่นกำสอ บ่มีได้แสวงแต่งซอย ผิดไปเล็กน้อย หม่อนน้อยจักขอสูมา อุปาสิกากังสิโกนังวัตถุตั๋วนา สัปปะ วาตา จุงเยืองได้ดี สังสิเจ ปริสา กานัง สัพพังโตสังขะมันตุโน วางเพลง ขอบคุณครับ ขอเสียงปรบมือสักหน่อยเน้อ ขอบพระคุณเจ้า